야, 무작정 노력만 해서는 안 돼. 성공한 사람들 보면 항상 바쁘고 뭔가 대단한 성취를 이룬 것처럼 보이잖아. 근데 그게 다가 아니야. 바쁘고 열심히 산다고 다 잘 되는 건 아니거든. 진짜 중요한 건 여유야. 이 여유라는 게 그냥 쉬는 시간이 아니고 주어진 상황을 행복하게 느낄 수 있는 마음의 여유를 말하는 거야. 열심히 하는 건 누구나 할 수 있어. 하지만 그 노력 속에서도 여유를 가지고 지금 이 순간을 긍정적으로 바라보는 사람이 더 멀리 갈 수 있는 거야. 계속 바쁘게만 살면 결국 지쳐서 무너지기 쉽거든. 생각해봐. 위기의 순간에 이건 내 드라마의 중요한 장면이야. 위기를 극복하는 이야기로 드라마를 완성할 거야. 라고 생각하면 그 힘든 순간도 다르게 보일 거야. 그러니까 지금부터는 여유를 좀 가져봐. 주어진 상황을 좀 다르게 보고 그 속에서 행복을 찾아봐. 그게 진짜 강한 사람이 되는 길이야. 넌 충분히 잘할 수 있어. 내가 장담해.